บ่ทันลง ได้ตัวเลยท่านรอง สองตัวเลยบ่ สองตัวครับ เออ หมานๆ เด้อ มาเลยแม่แห่ โอ้ย จึกได้นี่ครับ อย่าแล้ว อย่า ลาวงการแล้วอ้าย ลาแล้วบ่ ลาวงการแล้วครับ แต่เฮือนมาแต่เช้า คือข้างใต้พุ่นละตามเบิ่ง นี่คือเป็นภาพงานผ้าป่าประจำปี หนองปิง บ้านนาตาลได้ ตอนเช้ามื้อนี้ผ้าป่าทองคำผสม ภาพผสมงานผ้าป่าประจำปี ไทบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเด้อมื้อนี้ เมื่อวานนี้มอบคลิปวันที่ 18 พี่น้อง ว่าสิผ้าป่าวันที่ 19 อยู่หนองปิง บ้านนาตาลได้ มื้อนี้ก็มาให้คำตอบได้ว่า ผ้าอีหลีได้มื้อนี้ วันที่ 19 มื้อนี้ผ้าป่าหนองปิง บ้านนาตาล บรรยากาศคักแล้ว เฮ้อ สินวลเห็นแล้ว เออ เข้าตาเพิ่นแล้วบาดนี้ ท่านรองเพิ่นก็มาแต่เช้าได้ ท่านรอง ท่านรองอาจเพิ่นมาผ้าป่าได้ ท่านรองนายก รองนายกเทิดได้ มาเป็นแห่แซ่มอง อยู่บริเวณหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ผ้าป่าทองคำผสม โอ้ ห้าโมงแปดมันก็มี มาให้คำตอบได้พี่น้องมื้อนี้ เราไม่ได้ถามห้าโมงแปด ว่าผ้าป่าอีหลีได้ บ่ได้ตุ๊ บ่ได้ตุ๊นะ เมื่อวานนี้ก็เว้าผิดๆ พลาดๆ นิดหน่อยพี่น้อง เว้าผิดๆ พลาดๆ เนาะ เว้าผิดๆ พลาดไป บางคำบางคำได้ อภัยหลายๆ เด้อพี่น้องเด้อ ผู้ติดตาม ผู้ใดก็บ่ได้ตอบคอมเมนต์ได้คู่คนก็อภัยไปทางอากาศเด้อ ผ้าป่าทองคำผสมที่บ่ได้ตอบคอมเมนต์ ผู้ติดตามเพื่อนๆ ผู้ใดเนาะ เข้าเบิ่งช่องป่าทองคำผสมก็ขออภัยมา ณ โอกาสนี้ได้ อันเป็นไผอยากเป็นเพื่อนผู้ข้าก็ให้กดติดตามเด้อ อยากสิเป็นเพื่อนผู้ข้าได้ก็เป็นเพื่อนเป็นบ่ได้ ได้ผู้ข้าเพิ่นกำหนดให้เป็นแค่ 50 คน สวัสดีครับ สวัสดีครับ เออ มันหมานเนาะวันนี้เนาะ ออกแล้วจริงๆ แห่ ศูนย์แล้วบ่ เออ ก็ซ้ำตัวใดที่นี่แหละ ท่านรองศูนย์แล้วบ่ ศูนย์ปลาใหญ่แล้วบ่ ออกแล้ว ก็ซ้ำตัวใดที่นี่ว่าอยู่ในมันก่อน มีไผได้ปลาใหญ่แล้วบุย เอาออกเลย เขาจะหาลง บ่ โอ้ย สูงรถเลย โอ้ นี่มันรถมีสูง ไปอยู่ชนผู้ โอ้ มีขาเดียวนะบ่ นาจะดุ้งนั่นเหรอ อยู่สูง ห่างมีขาเดียวนะบ่ ว้าย ห่างขาเดียวก็เป็นบ่ บอลสำเร็จตัวนี้ พี่น้องไว้บรรดานั่น มีห่างขาเดียวเด้อเขาเจ้า นี่ เอาเลียนแบบเด้อ ห่างขาเดียวก็ได้นะ ตั้งแล้วก็ขึ้นเหยียบไปเลย นี่คือห่างขาเดียว มีขาเดียวได้ห่างขาเดียว มันคือบ้านเขา